বিশের সাথে তো ডাবল হয় না, তিনের ডাবল ছয় হয়, তিনের ডাবল 20 হয় না। তিনের ডাবল ছয়, আমার লাগাইছে চাইর। এটা সুনামগঞ্জ নি? নিয়ে আসেন, আমার সামনে নিয়ে আসেন। আপনার সামনে তো আইছে না নি আইয়া? কোথায়? আমার সামনে তো আপনার সামনে তো আমি আইয়া। ড্রাইভার গেছে, আমি গাড়ি নিয়ে আসছি। শুধু বলবেন, সবজি বাজার। কত টাকা মামলা দিলা? সব লেখা আছে এখানে। এই তো। সব লেখা আছে। একবারই মামলা। রং চঙের মামলা 3000, যদি প্রথমবার হয়, আর দ্বিতীয়বার হইলে ডাবল হবে। ডাবল তো, সবটি ডাবল হইতে হবে। হ্যাঁ, ডাবলই তো। 20,000 হইতে এখন। বিশের সাথে তো ডাবল হয় না, তিনের ডাবল ছয় হয়, তিনের ডাবল 20 হয় না। জি। তিনের ডাবল কত হয়? তিনের ডাবল ছয়, আমার লাগাইছে চাইর পাঁচ, হ্যাঁ? কবার হয়। ওই তো যতবার এখন খাবো, ততবারই ওই 6000ই আসবে, যদি আবার ওই একই ভুল করবা আবার। জি। ঠিক আছে? ভুল তো স্যার তো সবে তো করে, এখানে তো আপনারা তো রিকোয়েস্ট করলে, আমরা তো কইলাম আর আইতাম না। যারা করে, হ্যাঁ, তাদেরকে ধীরে ধীরে, যারা করে এদেরকে ধীরে ধীরে মামলা দেওয়া হচ্ছে। আপনি একা নাই। আরে দিলাম মামলা আপনি। এই যে শুরু করলাম তো। সুনামগঞ্জে গাড়ি চলে টাউনের ভিতরে। আমাকে দেখান। প্রমাণ দিতেন আপনি। আমাকে দেখান, আমার কাছে নিয়ে আসেন। প্রমাণ দিতেন, ও আমি ভিডিও করে আইছি, ও দেখো। আমার কাছে নিয়ে আসেন না আপনি, আমার কাছে নিয়ে আসেন, নিয়ে এসে আমরা লই আইতাম, আমরা তো দায়িত্ব নিয়ে আমরা লই আইতাম। আমার সামনে দিয়া চলুক, আমি আটক করে দিব। হ্যাঁ? আমার সামনে দিয়ে চললে তো জিন্দাবাজার, কোন দিকে সুনামগঞ্জ গাড়ি লই আইতাম, ভিডিও করে। আমার সামনে থেকে চলুক না, আমার সামনে দিয়ে চলুক। এটা সুনামগঞ্জ নি? নিয়ে আসেন, আমার সামনে নিয়ে আসেন। আপনার সামনে তো আইছে না নি আইয়া? কোথায়? আমার সামনে তো আপনার সামনে তো আমি আইয়া। যে কোনো আমার সামনে সামান ছাড়া কিন্তু জিন্দাবাজার পয়েন্ট আইছিল না কেউ। আমার সামনে পড়ে নাই। সামান ছাড়া আইছে। পড়লে আটক হবে। সামান ছাড়া তো আইছে না। আমার সামনে পড়লে আটক হবে। আপনার সামনে তো সুনামগঞ্জ গাড়ি চলতে, আমরা তো টাউনে গাড়ি, সবটা লিগেল আছে। এখন তো মনে হইলো একবার ভুল করে থাকি, আমরা তো ছাড় দেওয়া যায়। তুমি তো ভুল করে দ্বিতীয়বার। জি। এই গাড়িতে আগে রং পার্কিং মামলা আছে, তুমি দ্বিতীয়বার ভুল করছো। ভুল তো, কেমনে ছাড় দিবে? ভুল তো হয়ে যায়, আমরা তো মনে হয় রাস্তাতে রাখলে ভুল হয়ে যায় আমরা। আমরা তো রাস্তাতে রাখলে ভুল হয়ে যায়। আমি জিন্দাবাজার পয়েন্টে আইতেছি গাড়ি লইয়া, বুঝছেন? ওই আমি ওখানে ব্রেক মারছি, ব্রেক মারার পরে ওখানে আবার রং পার্কিং হয়ে গেছে মামলা আমার। কিন্তু অথচ সুনামগঞ্জ গাড়ি টাউনের ভিতরে চলে, আমার তাইন মোবাইলো ভিডিও আছে, আমি ভিডিও করে লই আইছি। এখান কিতা প্রশাসনে দেখার নাই নি, অনুমতি নাই নি? আমরা গোবিন্দগঞ্জ পারাইতে পারি না, আমরা মামলা হয়। তখন যে আমরা চলতাম কিলা টাউনের ভিতরে, গাড়ি তো সবটা ঠিক থাকা সত্ত্বেও, লাইসেন্স আছে, সবটা আছে, আমরা তো চলতাম না পারি, আমরা চলতাম কিলা হচ্ছেন? যে রং পার্কিং মামলা। কত টাকা মামলা? 6000 টাকা মামলা। এর আগে মামলা আছে না একটা? এর আগে এটা বাক্কা আগে আছিল একটা। Thank you.